ต้านผู้อำนวยก๋านสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมทอง จังหวัดเจียงใหม่ ต้านผู้อำนวยก๋านสถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ซึ่งแต่ละสถานีก็หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ได้ฟังกั๋นเถิงบ้านเถิงจอง ก็อาจจะมีเป๋นบางตี้บางแห่ง ปี้น้องต้านผู้ฟัง ถ้าฝนมันตก สัญญาณมันอาจไปบ่เถิง ต๋อนนี้อากาศมืดขนาดเลย ตางบ้านป้อหลวงนี่นะ กำโบราณคนเฒ่าคนแก่แต่ก่อนเปิ้นบอกว่า ฝนเนี่ยมันจ้างตกบ่ทั่วฟ้าไอ้หนอ กำมานึกดูในยุคปัจจุบันมันมีแต๊ ปี้น้องต้านผู้ฟัง ฝนเนี่ยมันจ้างตกบ่ทั่วฟ้า บางทีตางบ้านป้อหลวงตก ในเมืองบ่ตก นี่เป๋นต้นนะ บางทีหลายๆ พื้นตี้เปิ้นตกตึงวันอะ แต่บ้านเฮาบ่มี นี่ อย่างอี้เป๋นต้น นะ เปิ้นฮ้องว่าฝนตกบ่ทั่วฟ้า แต่ถ้าอู้เถิงเนี่ยมันเป๋นฤดูของเปิ้นอะ ปี้น้องต้านผู้ฟัง ฤดูของเปิ้นละ เดือนกันยาน่ะ มันตั้งแต่สิงหามาเถิงกันยาน่ะ มันจะตกตลอด เป๋นฤดูฝน แต่ปัจจุบันเนี่ยมันเป๋นสมัยยุคพัฒนา มันมีเฟซมีไลน์ เครื่องมือก๋านสื่อสาร มันตันยุคตันสมัย เปิ้นสามารถพยากรณ์ได้ว่าวันพูกจะตก วันฮือจะตก วันนั้นวันนี้จะย้าง อากาศจะเปลี่ยน มันจะหนาว หรือว่าอย่างใดนะ เปิ้นฮู้หมด ก็รวบรวมข้อมูลอันนี้ไปอยู่ตี้กรมอุตุ สามารถพยากรณ์ได้อย่างแม่นยำ เปลี่ยนจื้อเป๋นพายุอันนั้นพายุอันนี้ ปี้น้องต้านผู้ฟัง ต๋ามกาลสมัย วันนี้วันตี้ 17 วันเสาร์ตี้ 17 กันยายน 2565 แรม 7 ค่ำ เดือน 12 เหนือ เดือน 12 เหนือ วันนี้เป๋นวันดีเนาะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ของป้อหลวงนี่เปิ้นถึงบอกว่าเป๋นวันดีตึงวันอะ ถ้าเฮาจะทำความดีอะ ถ้าเฮาจะทำความดีเป๋นวันดีตึงวัน ปี้น้องต้านผู้ฟัง เพราะฉะนั้นก็เจิญจวนปี้น้องต้านผู้ฟังตังหลายร่วมกั๋นสร้างความดีงาม เปื้อลูกเปื้อหลาน เป๋นตั๋วอย่าง เป๋นแบบหื้อแก่ครอบครัวของตั๋วเก่านะ หื้อครอบครัวของตั๋วเก่านั้นอยู่เย็นเป๋นสุข ลูกเต้าอยู่ถ้อยฟังกำ ประก๋านสำคัญก็คือกำในจะไปเอาออก กำนอกจะไปเอาเข้า เรื่องตังนอก เรื่องบ่ดีบ่งามตังหลายจะไปเอามาเข้าในบ้านในจอง อารมณ์โมโหโทโสเครียดจากก๋านเยียะก๋านทำงานก็จะไปเอาเข้ามาในบ้านในจอง มันจะผลาญหื้อตังในบ้านในจองเนี่ย เกิดก๋านทะเลาะเบาะแว้ง กำอู้กำจ๋าเนี่ยต้องก้อยอู้ก้อยจ๋ากั๋น หื้อครอบครัวได้อยู่ดีมีสุข ถ้าครอบครัวเฮาอยู่ดีมีสุข เฮากิ๋นได้นอนหลับ ปี้น้องต้านฟัง กิ๋นข้าวลำนะ บ่ได้มีปัญหาตางด้านสุขภาพ อยู่ตวยกั๋นก็ม่วน ลูกเต้าก็จะเอาเป๋นแบบ โอ้ ป้อแม่กู อันนี้ก็เป๋นเรื่องสำคัญ สถาบันครอบครัวเนี่ยสำคัญตี้สุด ปี้น้องต้านผู้ฟัง ใผก็จ้างตี้มาบอกฮักเฮา ฮักเฮาเนี่ย เถิงเวลาถ้าเฮาล้มนอนหมอนเสื่อ เขาตึงผ่อละ จะมีก้าลูกก้าเมียละตี้จะดูแลเฮา เฮาไปหั้นไปนี่เปิ้นก็ว่า โอ้ แม่นหยังมาดีแต๊ดีว่า ในตี้สุดเฮาก็ปิ๊กมากิ๋นข้าวบ้านตั๋วเก่า ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้เอามาฝากไว้ ก็ตี้ผ่านมาเมื่อวันตี้ 16 ตะวานี้ จังหวัดเจียงใหม่ร่วมกับเครือข่ายกองทุนแม่ของแผ่นดิน โดยมีป้อหลวงสว่าง ธาตุอินจันทร์เนี่ยเป๋นประธานเครือข่ายของจังหวัดเจียงใหม่ และก็แปดจังหวัดภาคเหนือ ร่วมกับ ปปส. ภาค 5 นะ ปปส. ภาค 5 ร่วมกับสำนักงานพัฒนาชุมชนทุกอำเภอของจังหวัดเจียงใหม่ ได้จัดกิจกรรมขึ้น ปี้น้องต้านผู้ฟัง ตะวานี้ ตี้ห้องประชุม 80 พรรษา ของ อบจ. หลังศาลากลาง ก็ได้รับความเมตตาอนุเคราะห์จากต้านรองผู้ว่าราชการจังหวัดมาเป๋นประธาน ก็ได้ฮับก๋านประสานประชาสัมพันธ์จากสื่อหลายแขนง บ่ว่าจะเป๋นทีวีช่อง 9 ช่อง 11 ปี้น้องต้านผู้ฟัง NBC ก็ได้นำเอาเรื่องมหกรรมงานวันกองทุนแม่ของแผ่นดิน ตี้จังหวัดเจียงใหม่ได้จัดตะวา ก็มีก๋านมอบเงินขวัญถุงพระราชทานหื้อหมู่บ้านต้นกล้า และก็มีก๋านมอบพระบรมฉายาลักษณ์ของสมเด็จพระบรมราชชนนีพันปีหลวง หื้อหมู่บ้านกองทุนแม่ของแผ่นดิน และหมู่บ้านต้นกล้า นอกจากนี้ได้มอบเงินรางวัลหื้อกับหมู่บ้านกองทุนแม่ของแผ่นดินตี้ประกวดได้ฮับรางวัลชนะเลิศนะ ก็มีรางวัลตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ตี้ห้า ห้ารางวัลพร้อมประกาศเกียรติคุณ และก็มีก๋านฮับบริจาคโลหิต ก็ได้มีปี้น้องเครือข่ายสายญาติธรรม รวมไปเถิงปี้น้องจากหลากหลายพื้นตี้ ตึง 25 อำเภอเนี่ย ได้ทยอยกั๋นมาร่วมบริจาคโลหิตเพื่อน้อมเกล้าถวายเฉลิมพระเกียรติ สมเด็จพระบรมราชชนนีพันปีหลวง ก็ได้หลายคนหลายต้าน นอกจากนี้ก็ยังมีก๋านตอดผ้าป่าของทุกอำเภอ ปี้น้องต้านผู้ฟัง นำเอาต้นเงินมาตอดถวาย เนื่องในวันแม่ของแผ่นดิน ตี้ห้องประชุมเฉลิมพระเกียรติ หลังศาลากลางตะวานี่ ซึ่งมีคนมาร่วมกิจกรรมนี้แน่นขนาดเลย แน่น ประมาณสัก 500 600 คนเนี่ยมี เพราะมันมีหลายกิจกรรม อันนี้ก็ต้องขอกราบขอบพระคุณหัวหน้าส่วนราชการ ต้องขอกราบขอบพระคุณท่านนายอำเภอทุกอำเภอ ขอกราบขอบพระคุณพัฒนาการอำเภอทุกอำเภอ ขอกราบขอบพระคุณสำนักงานอะ ตึงสำนักงานอะ พัฒนาชุมชนทุกอำเภอ สำนักงานพัฒนาชุมชนนั้นซึ่งเป๋นหัวใจ๋ของหมู่บ้านกองทุนแม่ของแผ่นดิน ปี้น้องต้านผู้ฟัง เป๋นหัวใจ๋แต๊ๆ เลย ขาดตึงบ่ได้ นึ่งเป๋นผู้ประสาน เป๋นผู้กำกับแผนและนโยบาย หื้อก๋านชี้แนะ ก๋านแนะนำ แม้นว่าข้อกฎหมายเนี่ย เปิ้นจะบ่หื้อส่วนราชการเนี่ยมาก้าวล้ำล่วงของงานของภาคประชาชน แต่ในภาวะของสังคม ซึ่งปฏิบัติสืบต๋ามกั๋นมาเมินจ๋นเถิงวันนี้นะ ปี้น้องต้านผู้ฟัง มันก็จะต้องมีส่วนร่วม ร่วมด้วยช่วยกั๋นน่ะ เพราะฉะนั้นสำนักงานพัฒนาชุมชนจึงเป๋นแก๋น เป๋นก๋ำลังหลัก ตี้จะจ้วยขับเคลื่อนงานกองทุนแม่ของแผ่นดินนะ อันนี้ก็มาแจ้งหื้อทราบ และก็ขอกราบขอบพระคุณทุกคนทุกท่าน รวมไปเถิงเจ้าหน้าตี้พนักงาน ตะวานี้ก็มี จื้อแต๊จ๋ำบ่ได้ มีน้องนิ้ง อ้ายอิฐ ตี้จริงอ้ายอิฐ คุณรุจิพงษ์เนี่ย เปิ้นปุ้น ทำหน้าตี้อยู่จังหวัดน่านปุ้นนะ ปี้น้องต้านผู้ฟัง จังหวัดแป้ จังหวัดน่านปุ้น เปิ้นก็เดินทางจากจังหวัดแป้ จังหวัดน่านน่ะ มาตึงคืนน่ะ มาร่วมงานตี้หอประชุม 80 พรรษา น้องนิ้งนี่ก็เป๋นผู้ประสานในจังหวัดเจียงใหม่ จังหวัดแม่ฮ่องสอน ก็ได้มาจ้วยปี้น้องต้านผู้ฟัง ได้มากำกับมาดูแล เพราะน้องนิ้งนั้นเป๋นผู้ตี้ดูแลเรื่องแผนของวันตะวานี้ ก็ต้องขอกราบขอบพระคุณทุกส่วน กราบขอบพระคุณคณะกรรมการเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และก็แปดจังหวัดภาคเหนือ เพราะว่ากรรมการชุดนี้ อย่างเลขาของป้อหลวง ป้อหลวงสิทธิพรเนี่ย สิทธิพล สิทธิพร ป้อหลวงสันก๋ำแปง เป๋นเลขาเครือข่ายกองทุนแม่ขมนิลจังหวัดเจียงใหม่ และก็เป๋นเลขาของภาคเหนือต๋อนบน คณะกรรมการของภาคเหนือต๋อนบน กำนันจุมพลก็มาบริจาคเลือดนะ มาบริจาคเลือด มาร่วมกิจกรรมนี้ แล้วก็มีคณะกรรมการเครือข่ายตี้เป๋นหัวใจ๋หลัก จ้วยป้อหลวงขับเคลื่อนเป๋นตี๋นเป๋นมือกั๋นได้ ก็มีเหรัญญิกเลขาเนี่ย ปี้น้องต้านผู้ฟัง ก็ต้องขอกราบขอบพระคุณป้อหลวงชัด ชัยชมพู บ้านสารภีเนาะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นเหรัญญิก ป้อกำนัน แม่บ้าน คณะกรรมการเครือข่ายกองทุนแม่ของแผ่นดิน บ้านสารภี เปิ้นก็มาจัดหลายตะวานี่นะ ต้องขอกราบขอบพระคุณเป๋นอย่างสูง ยอดของก๋านตอดผ้าป่านั้น ป้อหลวงจ๋ำบ่ได้ ปี้น้องต้านผู้ฟัง เปิ้นเอาสตางค์ทุกบาททุกสตางค์เนี่ย ป้อหลวงชัด ชัยชมพู เหรัญญิกเครือข่ายของจังหวัดเจียงใหม่ ก็เอาไปเข้าธนาคารตะวาละ แกก็บอกหื้อฟังละ เอาใบฝากเงินน่ะ หื้อป้อหลวงมาละ ก็จ่อมในกระเป๋า บ่ได้เปิดผ่อเต้าฮอดบ่าเดี่ยวเนี่ย เนื่องจากว่าวันนี้ต้องได้เตรียมแป๋งอะหยังหลายอันหลายอย่าง แป๋งเตียนวันค่ำ ปี้น้องต้านผู้ฟัง พร้อมพูกจะได้ไปโครงก๋านบ้านจัดสรรแห่งนึ่ง ก็ต้องขอสุมาอภัยตวย ก็เป๋นรายก๋านสาระสะปะ ปี้น้องต้านผู้ฟัง นำเอาสาระสะปะมาเล่ามาอู้สู่กั๋นฟังจากประสบก๋ารณ์พ่อง จากก๋านตี้ได้จดได้จ๋ำเอากำของครูบาอาจ๋ารย์เปิ้นมาเล่ามาอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศ ปี้น้องต้านผู้ฟัง มาเปลี่ยนบรรยากาศหื้อเถิงบ้านเถิงจอง เป๋นรายก๋านตี้อาสา ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าจิตอาสา ก๋านจะทำงานอันใดก็ต๋าม ปี้น้องต้านผู้ฟัง ถ้าเฮาทำไป เฮาหวังว่าจะได้อันนั้นอันนี้ จะร่ำจะรวยอย่างนั้นอย่างอี้นะ จะมีจื้อมีเสียง จะได้อันนั้นนี่ อันเนี้ยบ่ต้องทำ ถ้าเฮาทำอันใดหวังอันนั้นนี่บ่ได้ ก็ทำไปเรื่อยๆ ปี้น้องต้านผู้ฟัง นึ่ง บ่เบียดเบียนคนอื่น สอง ตั๋วเก่าเฮาก็บ่ได้เสียหายอะหยัง โดยเฉพาะเป๋นรายก๋านตี้ได้ฮับความเมตต๋าจากต้านผู้อำนวยก๋านสถานีนะ หันว่า โอ้ มันปอไปได้ อู้นี่ฟังได้พ่อง บ่ฟังได้พ่อง ว่าอั้นเต๊อะ ก็ยังดี ปอเข้าวัดได้ เข้าตังหน้าออกตังหลังได้อี้เนาะ เออ ถ้าว่าฟังแล้ว โอ้ ไอ้ตั๋วนี้มันเข้าตังหลังออกตังหน้าวัดปู้นนี่ อันนี้ก็บ่ได้เรื่อง ก็เป๋นรายก๋านตี้นำเอาเรื่องของตั๋วเก่ามาอู้ฟัง เปิ้นบ่หื้ออู้เรื่องคนอื่น ปี้น้องต้านผู้ฟัง บ่หื้ออู้เรื่องคนอื่น หลายๆ คนบอกว่า เออ มันอู้กั๋นเรื่องของมันนั่นแหละเนาะ บ่หันเปิดเพลงสักเตื้อ มันเปิดบ่จ้าง เพราะว่าในจีวิตของป้อหลวงนี่บ่เกยฮ้องเพลง ปี้น้องต้านผู้ฟังยังบ่ฮู้จักเลยว่าเพลงหยังเป๋นเพลงอะหยังเนี่ย จ้านหัดหลายเตื้อ คนขอมาหลายเตื้อนะ ใค่ฟังเพลง จะฮ้องหื้อฟังก็ฮ้องบ่จ้าง ก็มีก้าจอยเนี่ย วันนี้นี่วันเสาร์นี่บอกว่า เออ ถ้าใผใค่จอยเตรียมไว้เน่อ เตรียมไว้ เพราะว่าจะไปเซาะยืมไมค์มาอี้เนาะ โอ้ ไมค์ตี้ไหนก็บ่ว่างสักตี้ ปี้น้องต้านผู้ฟัง เปิ้นมีงานกั๋นเหียหมด ช่วงนี้งานมันนักเนาะ ก็เลยมีไมค์นะวันนี้นะ มีไมค์ตี้อู้ในรายก๋านเนี่ย โทรศัพท์นั่นก็มันซื้อมาละ แต่ใจ๊บ่จ้าง ใจ๊บ่จ้าง สายมันบ่มี บ่ได้เอาต่อเข้าในเครื่อง ก็รอวันใดวันนึ่ง ถ้ามีคนฮู้มาก็ขอเขาทำหื้อเนาะ แต่ถ้าโทรเข้ามือถือมันเสี้ยงตังค์นัก ปี้น้องต้านผู้ฟัง ป้อหลวงเกยโทรออกไปนะ เฮาใจ๊รายเดือนของ AIS เนี่ย ใจ๊รายเดือน เดือนละ 553 บาท ปี้น้องต้านผู้ฟัง เดือนละ 553 บาท บอกหื้อละอ่อนว่าลุงบ่จ้างนะ เอาข่ายดีๆ เอาอะหยังดีๆ หื้อลุงเน่อ ปี้น้อง โอ้ เป๋นว่าเฮาโทรออกตางวิทยุเนี่ย โทรไปหาคนนั้นคนนี้ หื้อเขาล่อมาแล้วเฮาโทรไป เสี้ยงสตางค์เดือนนึ่ง เดือนตี้หื้อปี้น้องต้านผู้ฟังโทรล่อมาแล้วป้อหลวงโทรปิ๊กไปเนี่ย เสี้ยงอยู่ 1,300 ป๋ายอะ ปี้น้องต้านผู้ฟัง โอ้ ตั้งวันนั้นมาโทรตึงบ่ได้ แล้ว ศูนย์ของเอเอสก็โทรมาว่า เออ ถ้าป้อหลวงเปลี่ยนไปใจ๊เป๋นแหมค่ายนึ่ง จะต้องเสี้ยงเดือนแหมตะอั้นตะอี้นะ ใจ๊ได้หมดว่ะ เปิ้นมีก๋ำหนดระยะเวลาโทรหื้อ ปี้น้องต้านผู้ฟัง ก็เลยบ่ได้โทรใส่ใผอะ แต่ถ้าใผโทรมานี่ก็เสี้ยงสตางค์ 50 สตางค์นี่แหละ ประมาณนั้น ป้อหลวงก็เลยบ่ได้โทรออกไปไหนเนาะ ช่วงนี้นะ ต้องขอสุมาอภัยตวย ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ โดยป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ประธานตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ และก็เป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ทีแรกว่าจะลาออกแล้วนะ เปิ้นขอไปแหม 2 ปี๋ว่ะ เออ จ๋ำเป๋นได้อยู่ไปแหม 2 ปี๋ ปี้น้องต้านผู้ฟัง ตี้จริงอายุเฮาก็บ่น้อยไปน้อยไปเนาะ แต่ว่าถ้าอยู่บ่ได้มันบ่ได้ว่ะ มันจะเครียด เปิ้นว่า เออ ขออยู่ไปแหม 2 ปี๋ แล้วต่ออายุไปแหม 2 ปี๋อะ ปี้น้องต้านผู้ฟัง ก็อยู่ตวยกั๋นไปอะ อู้จ๋ากั๋นไป มีใดก็ว่ากั๋น เป๋นรายก๋านตี้บ่สงวนลิขสิทธิ์เนาะ ปี้น้องต้านผู้ฟัง ต้านสามารถนำเอาไปใจ๊ได้ นำเอาไปใจ๊ได้เนาะ ไปประยุกต์ใจ๊กับชีวิตประจ๋ำวัน จะหื้อฟังค่าวจ๊อยเหียสักบทนึ่งเนาะ ก็เดี๋ยวก้อยปะกั๋นกำนึ่ง เจิญฮับฟังครับ ยอหัตถาฝ่ามือ 10 นิ้ว ขึ้นตางวางคิ้ว ก๋ายเกล้าเกศา ขอก้มกราบนบ องค์กษัตริย์ต๋า พระจอมราชา มหาราชเจ้า พระราชประสงค์ขององค์จอมเหง้า ทรงคิดแบ่งเบาปี้น้อง พระองค์ค้นหาปัญหาปากท้อง หื้ออยู่ถูกต้องปอดี รายได้เฮาน้อยก้อยอดขันตี ใจ๊จ่ายปอดี บ่มีอยากกั๋น ฮู้จักถนอมอดออมใจ๊ใจ๊ ก็บ่มีวันจักตุ๊กข์ ต๋ามพระประสงค์ขององค์ประมุข ต้านตรัสสอนหื้อเฮาฟัง อย่าไปฟุ้งเฟ้อเห่อเหิมเกินหวัง เลี้ยงชีพจีวัง ปลูกฝังเลี้ยงไส้ ก็จักมีกิ๋นพอเพียงอยู่ได้ บ่เปลืองเงินไปจ่ายซื้อ จิ๊นจิ๊นป๋าป๋า ผุดจ๋าคาบมื้อ ก็ลดหย่อนหื้อปอควร ปลูกผักปลูกไม้ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน จะได้แก้ขัดประหยัดหลายด้าน ถือเอาเป๋นงานเสริมก๊ำ ผ้านุ่งครัวใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้องไปเอา ซื้อมานุ่งใจ๊ มอกใจ๊ได้กับเขา เฮาก็เลือกเอา มอกเฮาใจ๊ได้ บ่ต้องเกือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอดี บ่มีเกียจคร้าน บ่เข้าขั้นต้านลำเค็ญ จักจกจ่ายซื้อ หื้อเลือกจ๋ำเป๋น แป๋งใจ๋เย็นๆ ก้อยเป๋นก้อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางลงลึ้ง บางคนเดือดร้อน เป๋นคนบ่หมั่นขยัน คิดแต่ตื้นๆ บางคนก็มีเงินเล็กน้อย เหินตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เผื่อมาฮู้คิงกระเป๋าปอแฮง เฮามีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหันรายวัน 200 มันตึงบ่น้อยปอเพียง จิ๊นเฮาบ่นัก อย่าฟักหลายเคียง เอาหม้อพอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด ชีวิตต่อสู้วันวัน จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตงบ่แฟงบ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตแต่ด้านคงบ่ยาวนาน ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปสวย เถิงบ่ร่ำรวยก๊า หมอกอยู่ได้ก๊า หมอกอยู่ได้ ก็ผ่านไปปี้น้องต้านผู้ฟัง ข้าว ตี้จริงป้อหลวงนี่บ่จ้างอัด ได้ฮับก๋านอนุเคราะห์เมตต๋าจากตางสถานี เปิ้นอัดไว้หื้อ ก็เลยเอามาออกอากาศหื้อปี้น้องต้านผู้ฟังเป๋นเตื้อเป๋นเตื้อไป ก็แล้วแต่เนาะ ขณะนี้ปี้น้องต้านผู้ฟังก็ฟังรายก๋านสาระสัพพะ สาระกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนา ชาติและสังคม คลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน เลขตี้บัญชีปี้น้องต้านผู้ฟัง ของสถานี จดไว้เน่อ จดไว้ตี้ปฏิทินนั้นมันตึงบ่หายนะ ไปธนาคารไหนก็ได้ แต่ถ้าต่างสาขาเนี่ย ต่างธนาคารไม่เสี้ยงค่าธรรมเนียม เลขบัญชีธนาคารกสิกรไทยเน่อ ปี้น้องต้านผู้ฟัง 471-2-274-927 ก็เจิญร่วมกั๋นทะนุบำรุงสถานีเน่อ ปี้น้องต้านผู้ฟัง เต้าใดก็ได้หมดอะ เพราะว่าทุกปี๋ 4-5 ปี๋ผ่านมาเนี่ย ป้อหลวงก็จะมีก๋านตอดผ้าป่าเพื่อถวายเงินหื้อกับสถานี สถานีมันต้องทะนุบำรุง ปี้น้องต้านผู้ฟัง อย่างบ่าเดี่ยวนี้ฝนก่ำลังตกนี่ ตี้อื่นนี่บ่ฮู้ แต่ว่าตี้บ้านของป้อหลวงนี่ตกหนักขนาดเลยต๋อนนี้นะ ตกหนักขนาดแต้มมีฟ้า มีฟ้าฮ้องยังควายน้อย กั๋วฟ้าตี้สุดอะ ปี้น้องต้านฟัง บ่ฮู้เป๋นจาใด สมัยโบราณแต่ก่อนนี่ ฟ้านี่บ่เกยผ่าเข้าของเนาะ